ప్రజా యుద్ధ నౌక గద్దరన్న 3వ వర్ధంతి. దీనికి సంబంధించి రాష్ట్ర వ్యాప్తంగా నివాళులు అర్పిస్తున్నటువంటి పరిస్థితి గమనించవచ్చు. తన యొక్క ఆట పాట మాట ద్వారా ఇటు సాంస్కృతిక విప్లవాన్ని తీసుకొచ్చాడనేటువంటి అబ్బో ఇక్కడ కేజీ చీరలు కొంటే అర కేజీ చీరలు ఫ్రీ అంట. మంగళ్య షాపింగ్ మాల్ కేజీల్లో సేల్ టన్నుల్లో ఆనందం విషయంలో ఎలాంటి సందేహం లేదు. ఇటు తెలంగాణ ఉద్యమంలో కావచ్చు, అంతకు ముందు ఉన్నటువంటి సామాజిక కోణంలో సైతం అనేక ఉద్యమాలు చేసినటువంటి క్రెడిట్ గద్దర్కు మాత్రమే దక్కుతుందనడంలో సందేహం లేదు. గద్దరన్న అభిమానులు కొంతమంది జానపద కళాకారులు మనతో ఉన్నారు. వీరి పాటల ద్వారా వారికి నివాళులు ఇవ్వడానికి సైతం సిద్ధంగా ఉన్నటువంటి పరిస్థితి. ఒక్కసారి వెళ్ళే కరీంనగర్ కళాకారులందరితో మనం వారి అభిప్రాయాల్ని వాళ్ళ పాటలు కూడా విందాం. చెప్పండి, మీరు ఎట్లా చూడవచ్చు దీనికి సంబంధించి? తన ఆట పాట మాట ద్వారా తన ఎంతో చైతన్యం తీసుకొచ్చినటువంటి వ్యక్తి గద్దరన్న లేరు, అయినా వారి యొక్క ఐడియాస్, ఆలోచనలు, భావాలు అన్నీ కూడా ఇప్పటికీ నిత్య నూతనంగా ఉన్నాయి. ఎట్లా చూస్తారు? ప్రజా యుద్ధ నౌక గద్దరన్న గారి వర్ధంతి సందర్భంగా ఈరోజు తను లేకపోతే కళలు కూడా ఎంతో మూగపోయినాయి కాబట్టి తన గలం ద్వారా అప్పుడు జనంలోకి పాడినటువంటి పాట ఒక 3 చరణాలు మీ ముందు. హరే జంగు సైరను దిరో జైల్లో మా అన్నలు, జంగుకు సై అన్నరో జైల్లో మా జంగు సైరను దిరో జైల్లో మా అన్నలు, హరే జంగు సైరను దిరో జైల్లో మా అన్నలు, జంగుకు సై అన్నరో జైల్లో మా చెయ్యని నేరానికేమో చేతులకు బేడి లేసి 4 గోడల మధ్య 4 కలను తెగగొస్తే అరే 4 గోడల మధ్య 4 కలను తెగగొస్తే ఆకలికే కల చూసి ఆడిత్తం జైలు నండ్రు, ఆడిత్తం జైలు నండ్రు. అరే భూ కబ్జాలు చేసిరే జైల్లో మా అన్నలు, భూమిన వణికించిరో జైల్లో మా అన్నలు. హరే ఎటు పొద్దు పోని మాకు పొద్దుగాల పేపర్ అత్తే అదో ఇదో చదువుకొని ఆనందంగా ఉందామంటే, అదో ఇదో చదువుకొని ఆనందంగా ఉందామంటే రాజకీయ వార్తలకు రంగులేసి ఇస్తుండ్రు, నక్సలైటు వార్తలను కత్తరించి ఇస్తుండ్రు, కత్తలైటు వార్తలను కత్తరించి ఇస్తుండ్రు. గా తొరల పేపర్ అద్దండ్రే జైల్లో నా అన్నల తోలు వెళ్తామన్నారో జైల్లో హరే జంగు సైరను దెరో జైల్లో నా అన్నలు, జంగుకు సై అన్నరో జైల్లో మా అన్నలు. జంగు సైరనుదెనో జైల్లో మన అన్నలు, పేరుకే మాటాను కూర మసాలా వాసన ఎక్కువ, అండే తోడు కొంత దోసె జరు బాబు కొంత దోసె, అండే తోడు కొంత దోసె జయరు బాబు కొంత దోసె, పెట్టేటోడు ఉడ్స్క తినే, పెట్టేటోడు ఉడ్స్క తినే. గా మా మటను మాకు ఇమ్మన్రో జైల్లో మా అన్నలు, తిని మజా ఎత్తామన్నారో జైల్లో నా అరే పండు ఇంట్లో పీను ఎల్ల పండు వెనక పండు గచ్చే, పాడి పశువులు గుర్తుకొచ్చే, పసి పిల్లలు యాది కచ్చే. అరే పండుగ రోజు కూడా పచ్చి పులుసు వద్దని మొండికేసుకున్నారు, మా స్వీటు మాకు ఇమ్మన్రే జైల్లో మా అన్నలు, తిని మా పిల్లలకిత్తమన్నారో జైల్లో మా హరే జంగు సైరను దెనో జైల్లో మా అన్నలు, జంగుకు సై అన్నరో జైల్లో మా అన్నలు, జంగుకు సై అన్నరో జైల్లో మా అన్నలు, జంగుకు సై అన్నరో
యుద్ధనౌక గద్దరన్న గారికి జోహార్ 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 యుద్ధనౌక గద్దరన్న గారికి జోహార్ జోహార్. సో జంగ్ సైరన్ అంటూ తనదైన స్టైల్లో గద్దరన్నకి నివాళులు అర్పించినటువంటి విషయాన్ని మనం ప్రత్యక్షంగా గమనిస్తున్నాం. మరో గాయకుడు మనతో మాట్లాడడానికి పాట పాడడానికి సిద్ధంగా ఉన్నారు. చెప్పండి మీరు. ప్రజా యుద్ధ నౌక గద్దరన్న గారి వర్ధంతి సందర్భంగా మమ్మల్ని ఈ ప్రోగ్రాం కండక్ట్ చేసినటువంటి ఆర్టీవీ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటూ, యుద్ధ నౌక గద్దరన్న గారి చేయని పోరాటం లేదు. నక్సలైట్ పోరాటం అయితేంది, తెలంగాణ రాష్ట్ర పోరాటం అయితేంది, విద్యార్థుల సమస్యల కోసం అనేక రకాలుగా పాటల ద్వారా చైతన్యాన్ని కలిగిస్తూ ఉద్యమాన్ని నడిపినటువంటి గద్దరన్న లేని లోటు ఇప్పటి వరకు ఏ కళాకారుడు కూడా పూడ్చలేడని చెప్పి తెలియజేసుకుంటూ, అన్నగారు పాడినటువంటి గోదావరి ఏ ప్రాంతం నుండి ఎక్కడ పాడుతుంది, తెలంగాణ ఎందుకు ఇట్లా బీడివారిపోతుంది, ఆ తెలంగాణ సస్యశ్యామలం కావాలి, తెలంగాణ రాష్ట్ర సాధన అయితేనే మనం బతుకులు మారుతాయన్న ఉద్దేశంతో తెలంగాణ రైతన్న పోరాటంలో గద్దరన్న గోదావరి పరివాహక ప్రాంతాలన్నీ కూడా యాత్ర చేసి ప్రజలను చైతన్యం చేశారు. ఉద్యమం వైపు లక్షలాది మంది నడిపారు. ఆ మహానుభావుడికి నివాళులర్పిస్తూ అన్న రాసినటువంటి పాట. గంగమ్మ గంగమ్మ కోలు ఘనమైన గంగా కోలు, అరెరర గంగమ్మ గంగమ్మ కోలు ఘనమైన గంగా కోలు, ఆ నాసికులో పుట్టి నడక నేర్చింది, ఎత్తెత్తు కొండల్లో అర ఎగిరి దునికింది, ఆడుతూ పాడుతూ గంగా సాగింది, అటు నుండి గంగా ఎటెళ్ళిపోయిందో, అరే గంగమ్మ గంగమ్మ కోలు ఘనమైన గంగా కోలు, బాసర కాడొచ్చి బాసా చేసింది, సరస్వతమ్మను కలుసుకున్నది, కలుసుకున్నది, కన్నీళ్లు పెట్టింది, అటు నుండి గంగా అర ఎటెళ్ళిపోయిందో, ఓ గంగమ్మ గంగమ్మ కోలు ఘనమైన గంగా కోలు, నిజామాబాదులోన నిప్పులు జరిగింది, అర బోధను కాడొచ్చి బోరున ఏడ్చింది, చెరుకు రైతుకు చేదు చూపింది, నాగారములోన చల్నాట్యం చేసింది, అడవి ఆకులు జింకలు వేసినయి, అర జింకా పిల్లలు రంకెలు వేసినయి, అటు నుండి గంగా ఎటెళ్ళిపోయిందో, అర గంగమ్మ గంగమ్మ కోలు, ధర్మపూరిలోన ధర్మం అన్నది, అర కాళేశ్వరములో అగ కదులుతా ఉన్నది, త్రివేణి గంగాతో ముద్దులు పెట్టింది, అర ముద్దులు పెట్టింది, ముచ్చట సాగింది, అరే అటు నుండి గంగా అగ ఎటెళ్ళిపోయిందో, ఆ గంగమ్మ గంగమ్మ కోలు ఘనమైన గంగా కోలు, గోరుగల్లులోన ఒడి ఒడి సాగింది, చల్ సమ్మక్కను చూసి అర సారక్కను చూసి, ఆ చెంపన్న వాకు జలకాలాడింది, అటు నుండి గంగా ఎటెళ్ళిపోయిందో, అర గంగమ్మ గంగమ్మ కోలు, ఖమ్మం జిల్లాలో కాలు పెట్టింది, కాలు గడిగింది, కన్నీళ్లు పెట్టింది, అరే ఎందుకే సీతమ్మ ఆ ఏడుస్తున్నావు, అటు నుండి గంగా ఎటెళ్ళిపోయిందో, గంగమ్మ గంగమ్మ కోలు ఘనమైన గంగా కోలు. ఈ విధంగా నాసిక్లో పుట్టినటువంటి గంగా తెలంగాణ రాష్ట్రం అంతా తిరిగి కూడా రైతులందరికీ కన్నీళ్లు మిరుస్తుంది, ఎడారిగా బీడులు మారుతున్నాయని చెప్పి లక్షలాది మంది రైతులను తెలంగాణ ఉద్యమం వైపు నడిపి ఖమ్మం జిల్లాలో నుంచి
అక్కడికి వెళ్ళిపోయిన దాన్ని వివరించాడు. ఆ మహానుభావుడు ఎన్నో పాటలు పాడి ఈరోజు జనాలను కూడా ఒక రకంగా చైతన్యం చేసి, ఆయన లేని లోటు, ఆయన భౌతికంగా మన మధ్యలో లేడు, కానీ ఆయన యొక్క పాటలు జనాలలో వింటూనే ఉంటాయి, ఎప్పటికీ నిరంతరం ప్రయాణిస్తూనే ఉంటాయని చెప్పి తెలియజేసుకుంటూ, కయ్యం పెట్టిందిరో కల్లరు టీవీ ఇంట్లోకొచ్చి, దయ్యం పట్టిందిరో నా పిల్లం కూరలకే, కయ్యం కయ్యం పెట్టిందిరో కల్లరు టీవీ ఇంట్లోకొచ్చి, దయ్యం పట్టిందిరో నా పిల్లం కూరలకు. ఉల్లిగడ్డ కోసుకుంటా, ఉల్లిగడ్డ కోసుకుంటా క్యాచి క్యాచి అంటే, కయ్యం పెట్టిందిరో కల్లరు టీవీ ఇంట్లోకి, దయ్యం పట్టిందిరో నా పిల్లం కూరల, కయ్యం పెట్టిందిరో. కిరికిర్రి కిరికెట్టు వికెట్టేమో పడిపోతే, ఎదురుంగా ఉన్న కొడుకు ఎగిరి గంతులేసినాడు, 3 వికెట్ల ఆట కిరికిరి పెట్టింది చూడు, కయ్యం పెట్టిందిరో కల్లరు టీవీ ఇంట్లోకొచ్చి, దయ్యం పట్టిందిరో నా పిల్లం కూరలకు, కయ్యం పెట్టిందిరో కల్లరు టీవీ ఇంట్లోకొచ్చి, దయ్యం పట్టిందిరో నా పిల్లం కూరలకు. సూపర్. అర్చన నీకు సీపిరి వాడుదా, సీపిరికెంత దానికెంత. గద్దర్ పాడినటువంటి పాటలని, గోదావరి నది ప్రాశస్తాన్ని సైతం గుర్తు చేసుకుంటూ మన ముందు వారి గానామృతాన్ని ఉంచడం జరిగింది. ఇంకా చాలామంది గాయకులు ఉన్నారు మనతో, వారి అభిప్రాయాలు, వారి పాటని వినిపించడానికి సిద్ధంగా ఉన్నారు. తన పానాన్ని ప్రాణంగా పెట్టి ఉద్యమానికి ఊపిరిపోసినటువంటి గద్దరన్న గారి యాదిలో, పొద్దుతిరుగుడు పువ్వు పొద్దును ముద్దాడే, తొలి పొద్దును ముద్దాడే, పొద్దుతిరుగుడు పువ్వు పొద్దును ముద్దాడే, తొలి పొద్దును ముద్దాడే, అడవిలో ఎన్నేలమ్మ ఆకుల ముద్దాడే, సిగురాకుల ముద్దాడే, అడవిలో ఎన్నేలమ్మ ఆకుల ముద్దాడే, సిగురాకుల ముద్దాడే, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా. యుద్ధంలో వీరుణ్ణి తుపాకీ ముద్దాడే, తుపాకీ తూటాలు ముద్దాడే, యుద్ధంలో వీరుణ్ణి తుపాకీ ముద్దాడే, తుపాకీ తూటాలు ముద్దాడే, ఒరిగిన వీరుణ్ణి భూమి ముద్దాడే, రణభూమి ముద్దాడే, ఒరిగిన వీరుణ్ణి భూమి ముద్దాడే, రణభూమి ముద్దాడే, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా. పిల్ల ఏరు పారుతున్న తల్లిని ముద్దాడే, తల్లి ఏరును ముద్దాడే, పిల్ల ఏరు పారుతున్న తల్లిని ముద్దాడే, తల్లి ఏరును ముద్దాడే, పొంగి పొంగి సంద్రామమ్మ లింగిని ముద్దాడే, నీటి సుక్కల ముద్దాడే, పొంగి పొంగి సంద్రామమ్మ లింగిని ముద్దాడే, తల్లి యుద్ధల ముద్దాడే, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా, హోలియోలా హోలియ హోలా. పురిటి నొప్పుల గుడ్డును తల్లి ముద్దాడే, కన్న తల్లి ముద్దాడే, పురిటి నొప్పుల గుడ్డును తల్లి ముద్దాడే, కన్న తల్లి ముద్దాడే, తల్లి పాల పొదుగును చూసి పిల్ల ముద్దాడే, సంటి పిల్ల ముద్దాడే, తల్లి పాల పొదుగును చూసి పిల్ల ముద్దాడే, సంటి పిల్ల ముద్దాడే, హోలియోలా హోలియ హోలా, హోలియోలా
గద్దర్ తన మాట పాట ఆటను జనాల్లోకి తీసుకెళ్ళి జనపదుల్లోకి తనదైన ముద్ర తనదైన భావాలను ఉంచినటువంటి ఘనత గద్దర్కే దక్కుతుంది. మరొక గాయకుడు సిద్ధంగా ఉన్నారు తన పాటను వినిపించడానికి. శంకర్ చెప్పండి. గద్దర్ అనే పదం 3 శతాబ్దాల పాటు ఉండే పదం. గద్దర్ అన్న ఒక ఇన్స్పిరేషన్, గద్దర్ అన్న ఒక లీజెండ్. గద్దర్ అన్నపై నేను రాసుకున్న పాట, స్వయంగా రాశాను. నేను రాసుకున్న పాట. ఎర్రాజెండ చేతుల బట్టి కళ్ళాకే మొగ జలు చుట్టి, రాజెండ చేతుల బట్టి కళ్ళాకే మొగ ఎర్రాజెండ చేతుల బట్టి కళ్ళాకే మొగ జలు చుట్టి, ప్రజా పాటలెన్నో రాసి నిజాలన్నీ నిప్పు చేసి, నిజాలన్నీ అరే ప్రజా పాటలెన్నో రాసి నిజాలన్నీ నిప్పు చేసి, ఎల్లినాడు గద్దరన్న పురుడు పోసి, అరే పాడినాడు గద్దరన్న గంతులేసి, ఎల్లినాడు గద్దరన్న గంతు పోసి, అరే పాడినాడు గద్దరన్న. అది జనం యుద్ధ నౌక నిరుపేదల పొలికేక, రగులుతున్న యుద్ధం చెలరేగుతున్న శబ్దం, ఎల్లినాడు గద్దరన్న గంతులేసి, అరే పాడినాడు గద్దరన్న గంతులేసి, అరే పాడినాడు గద్దరన్న. వెన్నులున్న తూట వేసింది పోరు బాట, వెన్నులున్న తూట అన్నెత్తుకున్న పాట ప్రశ్నించే ప్రతి చోట, అన్నెత్తుకున్న పాట రాగాల రగలు ఊట జనబీద సాధకోట, అది గర్జించే మాట మది విప్లవాల తోట, అది గర్జించే మాట పేదవాళ్ళ నవ్వు ఆ ఎర్రెర్రని పువ్వు, ఎదురు తిరిగ జెండా మా ఉద్యమాల కొండ, వెళ్ళినాడు గద్దరన్న గంతులేసి, పాడినాడు గద్దరన్న నిగ్గదీసి, వెళ్ళినాడు గద్దరన్న. నమ్మినాడు బౌద్ధం తన జీవితమే అద్దం, నమ్మినాడు బౌద్ధం తన జీవితమే అద్దం, ఆ గమనమేవో గ్రంథం మా గరీబోళ్ళ బంధం, అది కదిలించే కలము మా తెలంగాణ బలము, కదిలించే కలము మా తెలంగాణ బలము, సాగేటి సాలల్లా కాసేటి వెన్నెల్లా పసి పాపల నవ్వుల్లా మా భారత పల్లెల్లా, మరిచిపోయే మనిషి కాదు గద్దరన్న, అరే ఉద్యమాల ఋషివు నీవు గద్దరన్న, చాలు మరిచిపోయే మనిషి అరే విప్లవాల విల్లు నీవు గద్దరన్న, మాట పాట ఇల్లు నీవు గద్దరన్న, విప్లవాల విల్లు నీవు గద్దరన్న, మాట పాట ఇల్లు నీవు గద్దరన్న, మాట పాట ఇల్లు నీవు గద్దరన్న, మాట పాట ఇల్లు నీవు గద్దరన్న. జోహార్ గద్దరన్న. సూపర్. ఒక కదిలించే గలం మా బలం అంటూ తనదైనటువంటి శైలిలో గానాన్ని వినిపించడం జరిగింది. ఇప్పుడు మరికొంతమంది గాయకులు సైతం మనకి సిద్ధంగా ఉన్నారు వారి యొక్క పాటల్ని అందించడానికి. సో మీరు చెప్పండి. ఈరోజు గద్దరన్న వర్ధంతి సందర్భంగా నివాళులర్పిస్తూ తెలంగాణ సాంస్కృతిక కళాకారులు మరియు ప్రజా యుద్ధ నౌక ప్రజా నాయకులు ఈరోజు కళాకారులు ఇలా ఉన్నారంటేనే గద్దరన్న ఆశయాలతోటి తన యొక్క రచనతోటి ఇలా చాలామంది కళాకారులు తెలంగాణ ఉద్యమంలో పాడి తెలంగాణ ఉద్యమానికి తెచ్చడానికి కారకులయ్యారు. ఈరోజు వాళ్ళ వర్ధంతి కాబట్టి దాన్ని స్మరించుకుంటూ ఒక పాట. నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి పొగడు ముద్దడాలరే ఓలచ్చ గుమ్మడి, నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి, నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి, నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి
ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి మొగడు ముద్దాడారాలే ఓలచ్చ గుమ్మడి అత్త తొంగి చూడారాలే ఓలచ్చ గుమ్మడి ముద్దాడారాలే ఓలచ్చ గుమ్మడి అత్త తొంగి చూడరాలే ఓలచ్చ గుమ్మడి అత్త తొంగి చూడరాలే ఓలచ్చ గుమ్మడి మొగడు ముద్దాడారాలే ఓలచ్చ గుమ్మడి ఓలచ్చ గుమ్మడి మత్తు ముద్దాడారాలే ఓలచ్చడం అరే చెత్త గంపాలేసుకొని ఓలచ్చ గుమ్మడి చెత్త కుండి లేయబోతే ఓలచ్చ గుమ్మడి గంపాలేసుకొని ఓలచ్చ గుమ్మడి కుండి లేయబోతే గుమ్మడి కుక్క పిల్ల అడ్డమచ్చి ఓలచ్చ గుమ్మడి అక్కడట్లా చేయగానే ఓలచ్చ గుమ్మడి నువ్వు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని అరే పున్నమి ఉద్ది నాముగోలే ఓలచ్చ గుమ్మడి పుట్టకాడ పడవేస్తే ఓలచ్చ గుమ్మడి పున్నమి దినాముగోలే ఓలచ్చ గుమ్మడి పుట్టకాడ పడవేస్తే ఓలచ్చ గుమ్మడి నాగన్న ఎదురు వచ్చి ఓలచ్చ గుమ్మడి పడిగా ఇప్పిందమ్మా ఓలచ్చ గుమ్మడి నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి మరి నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి నిండు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని ఓలచ్చ గుమ్మడి అరే ఆడదానిలో అన్నామనిరి ఓలచ్చ గుమ్మడి మోగానిలో పిల్లలనిరి ఓలచ్చ గుమ్మడి ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టినాది గుమ్మడి ఆడబిడ్డ చెయ్యని పాపం ఓలచ్చ గుమ్మడి ఆడబిడ్డలేమి చేసే ఓలచ్చ గుమ్మడి మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనాని అరే సమ్మక్క సారక్కను చెత్తా ఓలచ్చ గుమ్మడి రాణి రుద్రమ్మను చెత్తా ఓలచ్చ గుమ్మడి సమ్మ మాసనాడు ఓలచ్చ గుమ్మడి పిల్ల పుట్టినాదే ఓలచ్చ గుమ్మడి నిండు ఆ మాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనానే ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనానే ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టెనానే ఓలచ్చ గుమ్మడి నిండు అమావాస్య నాడు ఆడపిల్ల పుట్టిందంటూ తనదైన స్టైల్లో పాడినటువంటి పాట చాలా ఆకట్టుకునేలా ఉంది. గద్దర్ తన ఆట మాట పాట ద్వారా పలు ప్రాంతాలను పర్యటించినటువంటి నేపథ్యంలో కరీంనగర్ కళాకారులతో ప్రత్యేకమైనటువంటి అనుబంధం ఉన్నటువంటి విషయాన్ని మరొకసారి గుర్తు చేసుకుంటూ ఘన నివాళులు అర్పించినటువంటి విషయం పాట ద్వారానే వారికి నివాళులు అర్పిస్తున్నారు. వారి యొక్క భావాల్ని ప్రజల్లోకి నిరంతరం తీసుకుపోవడంలో చాలా శ్రద్ధ పెట్టి ముందుకెళ్తున్నటువంటి పరిస్థితి అయితే ప్రత్యక్షంగా గమనిస్తున్నాం. విడుదల సుమంతుతో కలిసి చంద్రశేఖర్ RTV కరీంనగర్ నుండి.